พี่น้อง ออฟ สุรพล หลังจากออกจากสาวน้อยเพชรบ้านแพง งานก็ยังเข้ารัวๆ ๆๆ ป๊าด งานมาหลายคักหลายแน่แท้ ปิดดีลเข้ามารัวๆ เลย ออฟ ยังไหว ซีรีส์จากช่องดังสามเรื่อง ภาพยนตร์หนึ่งเรื่อง แล้วก็ไม่ได้ถ่ายในประเทศไทยด้วยนะพี่น้องเอ๋ย แสดงที่ต่างประเทศอีกห้าเรื่อง ออสเตรเลีย อังกฤษ จีน เวียดนาม ลาว ปะโถ โถ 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 โพดโพบักโพบักเตงบักอื้อบักโตน พี่น้องเอ๋ย พระเอกหมอลำเพลิน สาวน้อยเพชรบ้านแพง หลังจากไปลาบอสโจลง พี่น้องเอ๋ย ก็บอกว่าจะไปตามหาฝัน จะเป็นออกซิงเกิล ไปเป็นศิลปิน ไปเป็นดาหลอกดารา กะสมดังแม่งมโนหมาย งานเข้าแบบรัวๆๆๆ โอ้ย อ่อนซ้อนเนาะ เพราะว่าลาวความสามารถหลาย ลายสักการะ บัดยามลาวร้องนี่ โอ้ย ผู้ใดก็เอาไปคอฟเวอร์ ผู้ใดก็ไปเปิดใส่หม่องนั่นหม่องนี่ พี่น้องเอ๋ย เสียงลาวดี บัดนี้หน้าตาก็ดี รูปทั้งดังคมผิวนี่ โตโตโต เป็นพระเอกหน้าหยก พี่น้องเอ๋ย ข้อยนี่มักลาวตอนลาวบ่แต่งโต แต่งบ่มัก คือมักตอนลาวบ่แต่งหน้าหลายกว่าตอนมักอันแต่งหน้า คันแต่งหน้าแล้วเป็นจั่งใดผู้นี่ คันบ่แต่งหน้านี่มันหล่อธรรมชาติ มันสุดยอด เหมาะแล้วกับการไปแสดงซีรีส์ ไปแสดงหนัง ไปแสดงละคร เพราะว่าอันนั้นมันบ่แต่งหน้าหลายเนาะ คันขึ้นฮ้านหมอลำแล้วแต่งหน้าเป็น โอ้ย ข้อยบ่ค่อยปานใด คันหน้าใสๆ นี่ข้อยสุดยอด ลาวนี่เกาหลีเกาใจ พี่น้องเอ๋ย ลาลงจากสาวน้อยเพชรบ้านแพงแล้ว ไม่ค่อยดราม่านะ ข้อยบ่เห็นข่าวดราม่าเด้ พระเอกออฟลาลงเนี่ย ส่วนใหญ่คนที่ลาลงเนาะ แม้นว่าจะหมดสัญญาก็ดี ไปมาลาไหว้ก็ดี ลาอย่างถูกต้องก็ดี แต่ไปแล้วก็เจอดราม่า เพราะว่าออกจากวงที่ฉันชอบ เธอจะไปไหนก็ไปเลย ฉันจะไม่ติดตามเธอ ฉันจะเลิกดูเธอตั้งแต่ตอนนี้เป็นต้นไป ส่วนใหญ่สิเป็นดราม่าจั่งซี้เด้ เอฟซีหมอลำน่ะ ทั้งที่เขาไปแบบถูกต้อง แต่ว่าออฟนี่ไม่เจอดราม่านะ ข้อยบ่เห็นดราม่าเด้พี่น้องเด้อ เพราะอีกอย่างหนึ่งอาจเพราะว่าลาวลงจากหมอลำแล้ว ลาวบ่ได้ไปขึ้นวงใด ลาวบอกหัวหน้าโจเลยว่า ออฟขอสาบานเลยว่าออฟสิบ่ไปขึ้นวงใด แล้วก็แม่นอีหลี ลาวบ่ได้ไปขึ้นวงใดเทื่อพี่น้องเอ๋ย ลาวไปเป็นดาหลอกดารา ลาวไปเป็นนักร้อง บางคนแต่งเพลงไว้ตั้งแต่โดนๆ บัดนี้มา อันบ่มีผู้ใดถืกใจเทื่อ ไปพ้อออฟนี่ละ เป็นเพลงสำหรับออฟโดยตรงเด้ มีอยู่เพลงหนึ่งเด้อ ซุมเจ้าไปเบิ่งเด้อพี่น้องเด้อ กำลังสิออกสู่สายตาโลกไวๆ นี่ ซิงเกิลนี่นะ รับรองว่าปังดังแน่นอน เป็นดาราก็ปังดังแน่นอน แล้วรูปหล่อ ความสามารถเอาหลาย รอติดตามผลงานของออฟ สุรพล ทั้งจอแก้วจอเงิน ทั้งซีรีส์ก็แล้วกันพี่น้องเอ๋ย เสียงคือคนเก่าเอาสู่ฟัง สวัสดีครับ สวัสดีครับ